މިއަދުވެސް އަޅުގަނޑުމެން ފާހަގަކުރަމުން މި ގެންދަނީ މޭ ޑޭ. އެމްޑީޕީގެ މި މެމްބަރުންނަށް އަޅުގަނޑު ދަންނަވާލަން، 2006 ވަނަ އަހަރުން ފެށިގެން އެމްޑީޕީން މޭ ޑޭ ރެލީ ފާހަގަކުރުމުގަ އަޅުގަނޑުމެން ހޯދާފަ ހުރި ކުރިއެރުންތަކުގެ ތެރޭގަ މިހާރު ގާނޫނު އަސާސީގަ ދީފަ މިއޮތް ހައްގުތަކާ އަދި ހާއްސަކޮށް މަސައްކަތްތެރިންގެ ހައްގުތަކާ ގިނަ ހައްގުތަކަކަށް ވަކާލާތުކޮށް އެމްޑީޕީން މޭ ޑޭ ފާހަގަކުރަމުން އައީ. އެހެންނަމަވެސް ހިތާމަޔާއެކީގަ ދަންނަވަން ޖެހެނީ 2025 ވަނަ އަހަރުގަ ހަމަޔަށް އެމްޑީޕީ އައިއިރުގަ އެމްޑީޕީގެ ހުރިހާ ހަރަކާތްތަކެއް ހުއްޓި، އަދި ހާއްސަކޮށް މޭ ޑޭ ރެލީއާ ހަމަޔަށް އައިއިރު މޭ ޑޭގެ އެއްވެސް ކަމެއް ކުރާ ތަނެއް އެމްޑީޕީން ނުފެނި މިދަނީ. އެމްޑީޕީގެ ވެރިންނަށް މިއަދު އޮތީ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ދުއްވާ ރިޔާސީ އިންތިހާބަށް ތައްޔާރުވުމޭ ހިތަށް އަރާ ކަހަލަ. އަޅުގަނޑު ދަންނަވާލަން އޮތީ އެމްޑީޕީއެއް ނެތި، އަދި އެމްޑީޕީގެ ރޫހު ނެތި، އެމްޑީޕީގެ މެމްބަރުންގެ ބައިވެރިވުމެއް ނެތި، ރިޔާސީ އިންތިހާބަކާ ހަމަޔަށް ދިޔުމުގެ ކުރީގަ އަޅުގަނޑުމެން އެބަ ޖެހޭ ވަރަށް ބޮޑަށް ވިސްނަން. އެގޮތަށް އެކަމެއް ކާމިޔާބެއް ނުކުރެވޭނެ. އަޅުގަނޑުމެންނަށް ލިބޭ ހުރިހާވެސް ނާކާމިޔާބަކީ އަޅުގަނޑުމެންގެ މެމްބަރުންގެ ބައިވެރިވުމާ ނުލާ ކަންތައްތައް ކުރަމުން ގެންދާތީވެ. އެހެންވީމަ މިއަދު އަޅުގަނޑުމެން ކަނޑައަޅަން އެބަ ޖެހޭ އެމްޑީޕީ ކުރިއަށް ގެންދެވޭނީ ލީޑަޝިޕް ބަދަލުކޮށްގެން ކަމަށް ވަނީވިޔާ، އެމީހުން ބަދަލުކޮށްގެން ވެސް އެމްޑީޕީގެ ކުރިއަށް އޮތް ރޫހު މިއަދުގެ އެމްޑީޕީ ހިންގަން ތިބި މީހުންނަށް އެކަން ނުކުރެވޭ ކަމަށް ވަނީވިޔާ، އެމްޑީޕީ ގައުމީ މަޖިލީހުގަ އެކަން ކޮށްގެން ވެސް އެބަ ޖެހޭ މި ހައްގުތައް ހޯދަން. އާދެ، މޭ ޑޭ މިފަދަ ނިކަމެތި ގޮތަކަށް ގެންދިޔާމަ ވަރަށް އެމްޑީޕީ ވަންތަކަން